광주 동구가 푸른길공원 경관 개선 사업을 추진합니다. 광주 동구에 따르면 주변 생활권과 푸른길공원 사이 그린 인프라 구축을 위해 1억 원의 예산을 투입해 노후 시설물 교체와 녹지대 수목 심기 등 푸른길공원 경관 개선 사업을 추진한다고 밝혔습니다. 한편 푸른길공원은 총 연장 3.75km로 시민들에게 도심 속 휴식 공간으로 이용되었으나 노후 시설로 편의성과 안정성이 떨어져 시설 보완이 요구되었습니다.